이게 치어들 투입하시는 건가요? 네, 그죠. 이것들을 잡아가지고 통에 이제 한가득 찰 겁니다. 대충 잡아도. 와. 카메라로 자세히 봤는데 잘 보이지도 않네요. 이렇게 작은 아이들이 커다란 비단잉어가 된다는 게 믿겨지지가 않습니다. 씩 풀어주도록 하겠습니다. 잘 살아라. 여기도 조금, 여기도 조금. 후후. 치어들을 풀어주는 모습에서 비단잉어를 얼마나 사랑하고 아끼는지가 느껴집니다. 사장님의 보살핌 속에 저 녀석들도 언젠가 이렇게 큰 비단잉어가 되어 넓은 연못을 헤엄치는 날이 오겠죠?